อันนี้บัดพรแม่โสดามาเมื่อนั้นล่ะ อันช่วงประมาณหลังบ่าย 3 มาแล้วนะ หลวงปู่ชอบเพิ่นก็เลยบอกแม่โสดา คุยกันอยู่ชั่วโมงกว่าๆ มาเด้ เกือบๆ ชั่วโมงครึ่งแล้วเด้ บ่มีผู้ใดมาเลยแหม บ่มีคณะใดมาเลย มีแต่แม่โสดากับลูกบุญธรรม กับลูกเขยหรือลูกสะใภ้เพิ่นนี่ล่ะ สามคนเพิ่นแค่นั้น คณะเพิ่น แม่โสดาก็นิมนต์ไปบ้านดงหม้อทอง มนต์หลวงปู่ชอบไปดงหม้อทอง เพิ่นก็ว่า เออ เบิ่งก่อนว่า แต่เพิ่นออกจากนี่เพิ่นว่าเขาสิไปภูทอก สิไปภูทอก สิไปยามท่านแย้งหั่นนะ ไปเยี่ยมหลวงตาแย้งหั่นนะ เจ้าอาวาสภูทอกหั่นนะ อันนั้นก็ผู้ไทย หลวงตาแย้งก็ แม่นละเบอ เออ ไม่ผู้ไทย เป็นย้อย มันเป็นย้อย ย้อย คือเสียงเว้าคือจั่งอากาศอำนวยอะ แม่นละเบอ อัน พอคุยมาแล้ว หลวงปู่ชอบเพิ่นเลยบอก เอ้า โสดา กลับก่อนซะหั่นนะ เดี๋ยวมันสิไปติดฟ้าติดฝนเด้หั่นนะ กลับก่อนหั่นนะ โอ้ย แดดก็เปรี้ยงๆ เลยเด้ แดดเปรี้ยงๆ อบอ้าวพร้อมมื้อน่ะ อบอ้าว แดดเปรี้ยงๆ เลย ฮ้อนเลยล่ะ แม่โสดาก็เลยลากลับ ก็เลยเอาแก้ว เอาหยังกลับไปพร้อม เอาแก้วมาพร้อมเด้ แก้วใส่ เอา แม่โสดาเอาแก้วกลับไปพร้อม เพิ่นบอกว่าเอาไว้นี่ก็ได้ โอ้ย ของหลวงปู่ก็มีอยู่หั่นนะ โอ้ย ข้าน้อยเอาเมือ ข้าน้อยก็บ่กล้าใช้แล้วนะ ของครูบาอาจารย์ใช้กินใช้ฉันแล้ว เอ้า เจ้าบ่เอาเมือใช้ เจ้าก็เอาไปบูชาก็ได้ตั๊ววะ โอ้ย คนว่าบ่เอาเมือดอก เอาถวายวัดนี่ซะหั่นนะ คือเพิ่นว่าบ่อยากให้ผู้ใดมาใช้แก้ว เพราะแก้วเนี่ย แก้วใหม่ๆ ซื้อมาใหม่ๆ ยังบ่ได้ใช้เลย แก้วสองใบนี่นะ เอาไว้หลวงปู่ชอบใช้นะ ก็เลยเอาไว้ให้เพิ่น หลวงปู่ชอบไป โสดา เมือ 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 เมือก่อน เดี๋ยวบ่ทันฟ้าทันฝนเด้ เพิ่นนะ ฝนฟ้าสิลัดทาง เอ้า ฝนสิตกบ่ เออ ทรงคือ เพิ่นว่า ถาม ฝนสิตกบ่หลวงปู่ ทรงคือ เพิ่นว่า ก็หมายถึงว่า เออ ดูท่าจะใช่อะนะ ทรงคือๆ อยู่ เพิ่นว่า เบิ่งก่อน เพิ่นว่า ดูก่อน เพิ่นว่า แม่โสดาก็กลับ จั่งใดพอบ่าย 4 อะนะ ทางฟากพุ้นน่ะ ทางฟากน้ำสมคามพุ้นน่ะ มันครึ้มมาทางพุ้นน่ะ ครึ้ม ครึ้มดำใหญ่มาเลยเด้ เมฆก็ต่ำๆ ดำใหญ่เลย เหลียวเบิ่ง โอ้ ป๊าด ถ้าแม่นฝนตกนี่ตกแฮงขนาดเด้อวะ ค่อยๆ เคลื่อนตัวมาเด้ ค่อยเคลื่อนมาก็เบิ่ง เฮาออกมาเบิ่งทางนอกเนี่ย เอ๊ะ ลมก็เริ่มวือๆ เด้บัด คือจั่งฝนมันตกไล่มาทางพุ้นแล้วมัน ความเย็นมันไล่ลมอะนะ ใบไม้ก็เริ่มหล่นเริ่มหยังอะเด้ ก็เลยบอกผู้ชอบว่า เอ๊ะ หลวงปู่ เฮาไปหลบอยู่ศาลาก่อนได้บ่ เบิ่งทรงคือถ้าฝนมันลงมาแฮงๆ นี่มันสิไปยากเด้ กระท่อมเพิ่นอยู่เนี่ยกับศาลาเนี่ย ประมาณ 100 หรือว่าบ่เกิน 120 เมตร กะด้วยสายตานะ เพิ่นก็ เดี๋ยวเบิ่งก่อน เพิ่นว่า เออ เดี๋ยวเบิ่งก่อนล่ะ พอลมมันเริ่มแฮงขึ้น แฮงขึ้น เพิ่นเลยบอก เอ้ย บอกหมู่เขาเอาบริขารไปไว้ศาลาก่อน ซุมครูบาจำ ครูบาจำเนียน ครูบาเมา เณรบิ่ง ก็พากันขนบาตรขนบริขารไปไว้ศาลาก่อนเด้ ก็เหลือแต่หลวงปู่ชอบเนี่ย กับเบาะนั่งเพิ่นน่ะ กับที่นอนนั่นล่ะ เบาะนั่งเพิ่น เพราะเพิ่นจะใช้เป็นที่นอน เหยียดขา เอาก็นั่งอยู่กับเพิ่นน่ะ พอเขาเอานั่นไปได้สักพักหนึ่ง โอ้ย ฝนลงบัดนี้ ฝนเริ่มลง ป๊อกแป๊ก ป๊อกแป๊ก แต่ว่าลมนี่แฮง ลมนี่โยก วู้ วู้ เบิ่งใบไม้ ต้นไม้ในวัดน่ะมันโยก แต่มันมีต้นไม้อยู่ต้นหนึ่งอยู่ข้างกระท่อมมัน ต้นอันนี้มันคล้ายๆ ต้น ต้นอะลางอะ ต้นนกยูงนะ แต่ว่าก็ต้นใหญ่เด้ ต้นใหญ่ส่ำนี้ โอ้ย มันก็ลั่นเปียะ เปียะ เปียะ เปียะนะ กิ่งไม้เนาะ คือเพิงหลังคาเริ่มวาบ วาบนะ ก็หลังคาก็เสาก็เสาไม้ไผ่ตั้งดินซื่อๆ นะ อันฝังดินไว้ซื่อนะ เฮ็ดพอส่ำซ่านะ เฮ็ดพอแล้วอันได้พอได้พักนะ แล้วก็มุงหญ้าคา ส่ำมาตูบนั่นแหละ เอาตะแคร่สองอันไปอยู่ในนั่นนะ ให้หลวงปู่ชอบเพิ่นพักนะ เพิ่นจะได้อันวิเวก วิเวกเพิ่นน่ะนะ จั่งใดบัดนี้ เสียงไม้ ฝนลง ลงแฮงเลยบัดนี้ ลงแฮงเลย พวกอันครูประจำกับเณรบิ่งน่ะ รีบวิ่งกันมาน่ะ เพราะต้นไม้ต้นอื่นล้มแล้วเด้ ในวัดน่ะ ทั้งหัก ทั้งโค่น ลมนี่แฮงมาก กระท่อมเริ่ม ใบไผ่หญ้าคาเริ่มปลิวละ เขาก็เลยว่าได้ยินเสียงไม้ลั่น แกะ ด้านหลังน่ะ เอ้ย หลวงปู่ ออกไปก่อนเนาะ ออกไปก่อนเนาะ อัน ย้านไม้ล้ม เบิ่งก่อน เพิ่นว่า ดูก่อนนะ โอ้ ดูก่อนเด้ เฮาก็ลุ้นระทึกแล้ว เหลียวไป ต้นไม้กิ่งหัก กิ่งหัก บางต้นโค่นล้มนั่นน่ะ โอ้ บ่ได้ ผมต้องไปเด้อวะ เบิ่งก่อนอยู่ซั่นน่ะ เพราะว่านี่สักพัก ตบขาเขาได้ปะเนี่ย เอามือขวาตบขาซ้าย เอา โอ้ย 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 ฟ้าวไปเพิ่นน่ะ ไม้อยู่ข้างหลังมันสิล้มแล้วเพิ่นน่ะ เอ้า อัน มันสิล้มบ่ ผมถามหาสิแตกหยังอะนะ ถาม ไม้อยู่ข้างหลังมันสิล้มบ่ ถามหาสิแตกหยัง ฟ้าวไป แล้วกอดคอเขาปั๊บ เขาก็อุ้มมันปั๊บขึ้นเลยเด้ อุ้มปุ๊บ พอพ้นหน้ากระท่อมแค่นั้นแหละ ล่ม ลงต้นไม้ ลงตรงเตียงนั่นเลย ตะแคร่สองอันน่ะ แคร่สองอันน่ะพังเลยเด้ กระท่อมก็พัง ครับ แคร่สองอันน่ะก็หักเลย เพราะต้นไม้มันต้นใหญ่ แล้วบัดนี้อันกิ่งไม้น่ะ ตอนต้นไม้มันล้มเพิ่มแล้วเขาก็พอพ้นหน้ากระท่อมไปได้สัก 4-5 เมตรเนี่ย พอได้ยินเสียงไม้มันคอนปุ๊บ เขาก็คุกเข่าลงเลย แต่อุ้มหลวงปู่ชอบไว้ แต่ตัวเองเนี่ยคุกเข่า อุ้มแบบคุกเข่าแล้วก็เอาด้านหลังเขาน่ะ คุ้มครอบตัวเพิ่นไว้ กิ่งไม้ต้นนั้นน่ะมันฟาดหลังเขาน่ะ ตั้งแต่บ่าเนี่ยจนถึงเนี่ย คู่นั่นเด็ก ปานถืกไม้แส้ เปี้ยจนแสบหลังเลยอ่ะ ขนหัวลุกยาวเลย ตอนไม้มันล้มนะ มันทึ่ม มันล้มห่างอย่างเฮา 4-5 เมตรเองอ่ะ ถ้าช้าสัก เฮาว่า 2 วิ เรียบร้อยเลย บัดพอสิบอกให้รีบไปนะ ฟ้าวไป ฟ้าวไป ไม้สิล้มมันนะ ไม้สิล้มบ่ผมมันนะ ถามหาสิแตกหยังก็แล้ว กอดคอเขาปั๊บนะ ถามหาสิแตกหยังก็กอดคอปั๊บ เขาก็อุ้มไปปุ๊บ ลงจากแคร่ไปปุ๊บ วิ่ง วิ่งไปได้ปุ๊บ มันออกจากกระท่อมไปได้ว่า 4-5 เมตรอะ เอี้ยง แล้วก็ย่อตัวลงเลย ซุมครูประจำเณรบิ่งน่ะ กำลังแล่นตากฝนมาเด้ เจอไม้ล้มพอดีนะ ฮ้อง เอ้า ก็ได้นะ คือเขาลุ้นตอนที่มันล้มน่ะ กิ่งมันฟาดมาทางเฮาเด้ เอาบอก มาเอาหลวงปู่ มาเอาหลวงปู่น่ะ ตากฝนเด้ หลวงปู่ชอบน่ะ เปียกฝนน่ะ เอาก็อุ้มหลวงปู่ปุ๊บ เณรบิ่งก็กางกดนะ กดหลวงปู่ชอบน่ะ กางขึ้นปุ๊บ ลมมันตี เขาเลยบอก เอ้ย อย่ากางร่ม อย่ากางร่ม ฮุบไว้ ฮุบไว้ เดี๋ยวลมมันจะตีกดน่ะ กดหลวงปู่หลุยเฮ็ดถวายหลวงปู่ชอบน่ะ มันจะพังอะนะ แล้วก็อุ้มหลวงปู่ชอบวิ่งผ่าฝนน่ะ โอ้ ฝนตกหนักเลย ถ้านั่งรถก็ต้อง ปัดอันกระจกเบอร์แรงสุดล่ะ ถึงจะพอมองเห็นถนน ไปปุ๊บปุ๊บ ไปได้ครึ่งทาง ก็เปลี่ยนให้ครูประจำ เปลี่ยนให้ครูประจำ ครูประจำเณรน่ะ ตัวใหญ่กว่าเรา ก็อุ้มต่อ เณรวิ่งก็กางร่มขึ้นอีก กางกดหลวงปู่น่ะ พอกางขึ้นนี่ปุ๊บ ล้มพัว กดหักเลย ได้มาซ่อมกันใหม่ กดหลวงปู่หลุย แต่ว่าโครงเดิมน่ะ แต่ว่าริ้วกดนี่หัก ครูประจำได้มาซ่อมใหม่ ก็เอาขึ้นศาลาหอฉันหลังเก่าอ่ะ พอจะไปฮอดศาลาหอฉันปุ๊บ ครูประจำก็เปลี่ยนให้เขาอุ้มอีก เขาก็อุ้มหลวงปู่ชอบขึ้นไปบนศาลาน่ะ ที่นี่พวกโยมไทบ้านม่วง ไทบ้านดงหวายอันนั้นนะ พวกไม่ออกอะนะ เขามากันนะ เขาก็ไปนั่งอยู่ในศาลาหอฉันน่ะเนี่ย โอ้ ลมมันโยกศาลาบัดนี้ เอ็ดอัด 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 เอ็ดอัดเนี่ยนะ ฝนก็สาด ฟ้าก็ผ่าเปรี้ยง เปรี้ยง เปรี้ยงลงเป็นระยะนะ เป็นตาย้าน บัดนี้ศาลามันโยก ศาลาเขาปิดหน้าต่างไปหมดเด้ หลวงปู่เพิ่นเลยบอกเปิดหน้าต่างออกนะ อันพ่อวัด ไทบ้านโคกม่วนไปนำเพิ่นน่ะ นายสวัสดิ์ ชินคีรีน่ะ อันปู่ อันเปิดหน้าต่างฝนสิสาดเถอะนะ ให้ลมมันผ่าน เพิ่นบอก เปียกบ่เป็นหยัง บ่ซั้นศาลามันสิถูกลมพัด พอเปิดหน้าต่างออกทุกบานปุ๊บ ลมมันเลยทะลุ มันเลยบ่เป็นแรงต้านน่ะนะ ตอนนั้นเป็นแรงต้าน โอ้ย ศาลาโยกเยก โยกเยกปานแผ่นดินไหวเนาะ โอ้ย คิดว่าศาลาพังคักๆ ว่ะ หลังคาปลิวคัก บาดนี้ฝนก็สาดเข้ามาอย่างไง เขาก็เลยเอาจีวรเฮา เอาจีวรเราน่ะ เอาเหน็บ เอาชายจีวรด้านหนึ่งเหน็บใส่เท้าเราเนี่ย ปั๊บ แล้วก็เอาคลุมตัวเรา เหมือนบ่างอะ เหมือนกางร่มอะ เออ เขาก็เลยครอบหลวงปู่ชอบไว้ ขอโอกาสเพิ่น หลวงปู่ ผมสิกันฝนให้นะ เราก็เลยก้าวตัวมาครอบตัวเพิ่นไว้ แล้วก็เอาผ้าจีวรนะครอบไว้นะ แล้วก็ทำตัวแบบโก่งๆ ไว้นะ เขาก็เบิ่งหน้าเพิ่น เพิ่นก็เบิ่ง หน้าตาเพิ่นนี่คือซีเรียสขนาดเลย อันโยมก็ฮ้องกรี๊ดกราดกรี๊ดกราดกันผู้หญิงน่ะ บ่มีอิหยังดอก แผนกฮ้อง แผนกตกใจ อาก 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 จ้อยหยังก็บ่ได้ เพิ่นบอกว่า บอกซุมแม่ออกน่ะ อย่าปากหลาย อย่าฮ้องหลาย ก็คืออย่าร้องหลาย บอกเขามีสติแน่นะ อันทางครูประจำก็เลยบอกว่า อย่าฮ้องหลาย หลวงปู่เพิ่นบอกให้อยู่ซื่อๆ น่ะ เพิ่นก็นิ่งเลย หลวงปู่ชอบเพิ่นก็นิ่ง หน้าตาเพิ่นนี่ซีเรียสขนาดเลย หน้าตาเอาจริงเอาจังเลย นิ่ง เขาก็อยู่สิ เขาก็เบิ่งหน้าเพิ่นเนาะ เพิ่นว่า โอ้ มันคือเล่นพอแกงแฮงแท้ เพิ่นว่า บัดนี้เว้าขึ้นน่ะ โอ้ มันคือเล่นพอแกงแฮงแท้หั่นนะ อีหยังผม เพิ่นว่าลูกนาคอยู่น้ำสงคราม มันดื้อเพิ่นน่ะ มันคะนองน้ำเพิ่นน่ะ มันคะนองฟ้า มันคะนองฟ้าคะนองฝนอยู่ตอนนั้น พอว่าสิปุ๊บ จู่ๆ ฝนก็หยุด ลมก็หยุดไปนะ เพิ่นนิ่งเอาเพิ่นเนี่ย ฝนก็หยุด ลมก็หยุด เฮ้ย ฝนเซาแล้วหลวงปู่หั่นน่ะ เออ พรมาเอิ้นแล้วหั่นน่ะ เว้าคือจั่งเล่นๆ นี่เด้ พรมันมาเอิ้นแล้วหั่นน่ะ พรมาเอิ้น ให้เซา พรมาไล่แล้วหั่นน่ะ มันมากันสองพี่น้องเด้ มันมาเล่นฟ้าเล่นฝน มันบ่ฮู้จักว่าคนสิเดือดร้อนน่ะนะ โอ้ย หลวงปู่ ฝนเซาแล้วหั่นน่ะ บัดสิเซา ฝนน่ะบ่จะหยุด หยุดซื่อๆ ลมบ่จะหยุด หยุดเฉยๆ เหมือนบ่มีอิหยัง กลับสู่ภาวะปกติ แต่ว่าทิ้งรอยไว้ แต่ความชิบหายวายวอด กกไม้ ต้นไม้ล้มระเนระนาด ลมมันมาทางวัดตาดงหวาย เข้าไปบ้านม่วงพุ้นเด้ เข้าไปพุ้นเด้ เพิ่นบอกว่าตอนมันไปเล่นห้วยหยังอยู่อันบ้านม่วงน่ะ หลังวัดน่ะ ห้วยหยัง ห้วยช้าง ฮะ ห้วยช้างบ่ เออ อยู่บ้าน บ้านม่วงอะนะ ห้วยหยัง หลังวัดน่ะ ครับ ห้วยช้าง ห้วยช้างบ่ ครับ เออ เพิ่นว่ามันไปเล่นน้ำอยู่นั่น มันไปพังตะฟังอยู่พุ้นเพิ่นว่า พ่อมันมาไล่แล้วเพิ่นว่า เซา มันก็ขึ้นจากหัวเพิ่น เพิ่นเว้า มันเซาแล้ว พ่อมันมาไล่แล้ว มันดื้อหลายเพิ่นว่า วันนี้ก็ พอฝนตกแล้วฟ้ามันก็ครึ้มเนี่ย มันก็มืดเร็ว ก็มาเคลียร์เสร็จ สาลงศาลา ก็เลยได้นอนอยู่ศาลากันแหละคืนนั้นน่ะ ผ้าจีวรเฮาก็เปียก ผ้าหยังเฮาก็เปียก ก็กางไอ้สายร่มน่ะ ตากผ้าอยู่หมดคืน เฝ้าผ้าคล้องเจ้าของน่ะ ดีแต่ว่ามันนอนร่วมกันอยู่ศาลาน่ะ บัดนี้เช้าอีกวันหนึ่งมา พวกโยมบ้านม่วงน่ะ